దగ్గుమందు ప్రాణాలు తీసేస్తోంది, జనాన్ని వణికించేస్తోంది. కొన్ని రాష్ట్రాల్లో దగ్గుమందును నిషేధించారు. ప్రిస్క్రిప్షన్ విషయంలో వైద్యులకు కేంద్ర ప్రభుత్వం హెచ్చరికలు జారీ చేసింది. ప్రాణాలు పోయే దగ్గుమందులు రాస్తే ఖబర్దార్ అంటూ హెచ్చరికలు కూడా జారీ చేసింది. ఇంతకీ ఆ పరిస్థితి ఎందుకొచ్చింది? వైద్య నిపుణులు ఏమంటున్నారు? వాట్ దిస్ ఏబిఎన్ స్పాట్లైట్. దగ్గుమందు ఇప్పుడు ప్రాణం మీదకు తెస్తోంది. మధ్యప్రదేశ్, రాజస్థాన్తో 14 మరణాల తర్వాత కేంద్ర రాష్ట్ర ప్రభుత్వాలు కాఫ్ సిరప్ వాడకంపై తీవ్ర హెచ్చరికలు జారీ చేస్తున్నాయి. ఇక తెలుగు రాష్ట్రాల ప్రభుత్వాలు సైతం ముందు జాగ్రత్త చర్యలు చేపట్టాయి. ఇంతకీ దగ్గుమందుకు చావులకు లింక్ ఏంటి? జనం భయపడి వణికిపోవాల్సిన దుస్థితి ఎందుకొచ్చింది? మధ్యప్రదేశ్లోని చింద్వారా ఘటనతో దేశవ్యాప్తంగా టెన్షన్. దగ్గుమందు వాడకంపై ప్రభుత్వాల జాగ్రత్తలు. దగ్గుమందు తాగి చిన్నారులు చనిపోవడంతో మధ్యప్రదేశ్లో విషాదం అలుముకుంది. పెద్దలు వాడే దగ్గుమందును చిన్నారులకు ఇచ్చారు అన్న సంగతి కూడా బట్టబయలైంది. కోల్డ్రిఫ్ కాఫ్ సిరప్ అనే ద్రవరూప ఔషధాన్ని తాగడం వల్ల చిన్నపిల్లలు చనిపోయినట్లు గుర్తించారు. మధ్యప్రదేశ్, చింద్వారాతో పాటు రాజస్థాన్లోని కొన్ని ప్రాంతాల్లో ఆ దగ్గుమందును విరివిగా వాడేశారని తెలిసింది. వారిని స్థానిక ఆసుపత్రిలో చేర్చి చికిత్స అందించారు. కొందరిని నాగ్పూర్ తరలించి చికిత్స చేశారు. సమస్యలు కూడా తలెత్తాయి. పిల్లలకు జ్వరం, మూత్ర విసర్జన చేయలేకపోవడం, వాపు, క్రియాటిన్ లెవెల్స్ పెరిగినట్లు తేలింది. కొందరికి డయాలసిస్ చికిత్స కూడా అందించారు. మధ్యప్రదేశ్లో ఒక వైద్యుడి నిర్వాకం వల్లే అంతమంది పిల్లల ప్రాణాలు కోల్పోయారని తెలుస్తోంది. ఆ దగ్గు సిరప్ ను సూచించిన డాక్టర్ ప్రవీణ్ సోనీని తాజాగా పోలీసులు అరెస్ట్ చేశారు. బాధిత చిన్నారుల్లో ఎక్కువ మందికి ఆయనే వైద్యం చేశారు. దీంతో పాటు సిరప్ ను తయారు చేస్తున్న తమిళనాడులోని కాంచీపురానికి చెందిన శ్రీసన్ ఫార్మా యూనిట్ పై కూడా కేసు నమోదు చేశారు. ఆ కంపెనీ తయారు చేసిన దగ్గుమందును తనిఖీ చేయగా అందులో 48.6% డయాథిలిన్ గ్లైకాల్ ఉంది అని తేలింది. ఇది అత్యంత విషపూరితమైనదిగా వైద్య పరిశోధకులు గుర్తించారు. ఈ క్రమంలో ఈ కంపెనీపై చర్యలు తీసుకునేందుకు అధికారులు సిద్ధమయ్యారు. అంటే బికాస్ ద కాఫ్ సిరప్ తో ప్రాబ్లం కాదు. ఈవెన్ ద గవర్నమెంట్ కూడా కొన్ని చోట్ల కాఫ్ సిరప్ బ్యాన్ చేసి కాఫ్ సిరప్ రాయొద్దని చెప్పింది. అట్లా కాదు, కాఫ్ సిరప్ లో ఏమున్నదన్నది ఇంపార్టెంట్. యూజువల్లీ డిఎంఆర్ అన్న డ్రగ్ లో గ్లిజరాల్ యాడ్ చేసి ఉంటుంది, మెడికల్ గ్లిజరాల్. ఇది యాడ్ చేసినప్పుడు నో ప్రాబ్లం, కానీ అది ఎక్స్పెన్సివ్. వీళ్ళు కొన్ని కంపెనీలు ఏం చేస్తాయంటే, కొన్ని స్పూరియస్ కంపెనీలు ఏం చేస్తాయంటే డైథైల్ గ్లైకాల్ అనేది యాడ్ చేస్తారు గ్లిజరాల్ ప్లేస్ లో. అప్పుడు ఏమైతుంది, అది టాక్సిక్ సబ్స్టెన్స్ రిలీజ్ చేస్తుంటది. కిడ్నీ కెనాట్ ఎక్స్క్రీట్ దట్ టాక్సిక్ సబ్స్టెన్స్. అందుకోసం రీనల్ ఫెయిల్యూర్ వచ్చి బేబీ చనిపోయే అవకాశాలు చాలా ఎక్కువ ఉంటాయి. అదే జరిగింది ఈ పర్టికులర్ మధ్యప్రదేశ్ లో గిని, రాజస్థాన్ లో గిని, ఇంతకుముందు జమ్మూ కాశ్మీర్ లో, అంతకుముందు తమిళనాడులో కూడా జరిగింది. సో ఈ కంపెనీ, ఇట్లాంటి కంపెనీలు బయట అబ్రాడ్ కూడా పంపించారు. అబ్రాడ్ అంటే నాట్ డెవలప్డ్ కంట్రీస్, అండర్ డెవలప్డ్ కంట్రీస్ కి పంపించారు. అక్కడ కూడా డెత్లు జరిగినాయి. దగ్గుమందు తాగిన తర్వాత పిల్లలు అనేక సమస్యలతో బాధపడినట్లు నాగ్పూర్ ఆసుపత్రి వైద్య ఉన్నతాధికారి డాక్టర్ రితేష్ అగర్వాల్ వెల్లడించారు. పిల్లలకు మూత్ర విసర్జన సమస్యలు వచ్చాయని, చింద్వారా ఆసుపత్రిలో చికిత్స కుదరక నాగ్పూర్ తీసుకువచ్చారని చెప్పారు. రోజుల తరబడి మూత్రం రాకపోతే జరిగే అనర్థాలు అందరికీ తెలుసు అన్నారు. అదే టైంలో జ్వరం, మూత్ర విసర్జన చేయలేకపోవడం, వాపుతో పాటు క్రియాటిన్ లెవెల్స్ పెరగడం లాంటివి పిల్లల ప్రాణాలకు ప్రమాదంగా పరిణమించాయి. పైగా యూరియా స్థాయి కూడా గణనీయంగా పెరిగింది. ఆ సమయంలో మూత్రపిండాలు పనిచేస్తున్నాయా లేదా అని తెలుసుకునేందుకు అనేక పరీక్షలు కూడా చేశారు. చనిపోయిన వారు పోగా మరో 60 మందికి ఆరోగ్య సమస్యలు వచ్చాయి. వారు కోలుకునేందుకు కనీసం వారం 10 రోజులు పడుతుంది. నిజానికి కిడ్నీ ఫెయిల్యూర్ కు అసలు కారణాలు ఇంకా అన్వేషించాల్సి ఉంది. పిల్లల క్రియాటిన్ లెవెల్స్ సాధారణ స్థాయికి వచ్చేంత వరకు ఆసుపత్రుల్లోనే ఉండాల్సి ఉంటుంది.
పెద్దలు వాడే దగ్గు సిరప్ తాగిన కారణంగా మధ్యప్రదేశ్, రాజస్థాన్లో చిన్నారులు మృతి చెందినట్లు వార్తలు రావడంతో కేంద్రం అప్రమత్తమైంది. 2 ఏళ్లలోపు చిన్నారులకు దగ్గు, జలుబు మందులు సూచించడం గానీ, ఇవ్వడం గానీ చేయకూడదని రాష్ట్ర ప్రభుత్వాల్ని నిర్దేశించింది. ఈ మేరకు కేంద్ర వైద్య ఆరోగ్య శాఖ అన్ని రాష్ట్రాల వైద్య ఆరోగ్య సేవల డైరెక్టర్లకు లేఖలు రాసింది. 2 ఏళ్లలోపు చిన్నారులకు దగ్గు, జలుబు మందులు రాయడం గానీ, ఇవ్వడం గానీ చేయకూడదు అని ఆదేశించింది. సాధారణంగా ఇలాంటివి 5 ఏళ్లలోపు చిన్నారులకు సిఫార్సు చేయరు. అంతకు మించిన వయసు వారికి ఇలాంటి మందులు వాడేటట్లయితే తప్పనిసరిగా ఔషధ ప్రభావాన్ని దృష్టిలో ఉంచుకొని ఎంత మోతాదు, ఎంతకాలం ఇవ్వాలి అన్న విషయంలో నిబంధనలు పాటించాలని కూడా కేంద్రం జారీ చేసిన అడ్వైజరీలో ప్రస్తావించింది.